지금 팽차오 섬에서 가장 높은 산으로 이동 중인데요. 뒤에 자전거랑 집이 되게 이쁘다 되게, 그죠? 그리고 높아봤자 해발 몇십 미터? 예전에 갔던 그 사이쿵 지나서 갔던 탐문도 같은 경우는 그냥 좀 시골스럽기만 했는데, 여기는 시골스러우면서 되게 아기자기한 것 같아요. 야, 여기 위에도 학교가 있네요. 이게 교문인 것 같아. 야, 너무 좋다. 여기 저기 앞으로 바다가 살짝 보이면서 너무 좋네. 우와, 앞에 사자가 지금 두 마리 딱 있고, 여기도 보니까는 오른쪽 사자는 입을 벌리고 있고 왼쪽 사자는 입을 다물고 있고. 멋있네. 여기 사시는 분은 술을 되게 좋아하시나봐. 나름 경사가 심한 곳. 나무 진짜 이쁘다. 매미 소리도 되게 시원하고. 이런데 사시는 분들은 뭐 하시면서 지낼까? 집 이쁘네. 약간 80년대 부산 청학동 빌 나는데요. 이제 바다도 싹 보이고. 솔직히 그동안 홍콩에 여러 군데를 다니면서 좀 덥고 저질 체력이라서 많이 힘들었는데, 오늘은 덥고 힘들지만은 굉장히 조금 힐링되는 느낌을 받는 곳인 것 같아요. 좋네 되게. 이 집 되게 이쁘네. 저기 기둥 사이로 꽃이 한 가닥 나와 있고, 이 타이어에다가 지금 화분을 넣었네요. 여기서는 안 보이는데 아마 이 집 뒤편으로는 이 바다가 보이지 않을까 생각이 듭니다. 자, 산정화원. 여기 빌라 이름이 산정화원이에요. 올라갈수록 집들이 더 좋아지는 것 같아. 이제 주택가는 다 없고요. 다 이런 상태밖에 없습니다. 저기 위로 가면 뭐가 좀 잘 보이지 않을까 싶은데. 네, 전형적인 홍콩의 이 등산길이고요. 오히려 이렇게 더 위로 올라오니까는 위에 나무들이 많아서 덜 더워요. 아이고, 이제 나무가 없어서 햇빛을 지금 다이렉트로 지금 받고 있고요. 잠깐 여기 보니까는 저기 라마섬에 지금 보입니다. 라마섬. 계단. 오휴. 와. 다 왔습니다. 여기 뭐라고 써있고, 저기 멀리 디스커버리 베이 보이고 있고요. 여기 디즈니랜드.
지형 설명하고 나발이고 지금 힘들어 죽겠네. 밑에서는 되게 가까워 보이는데 되게 높네요, 생각보다. 아유, 내 인생같이. 지금 여기 정자 뒤쪽으로 이렇게 가니까는 이렇게 아까보다는 저 구룡 쪽이 되게 잘 보이네요, 지금 여기. 여기 파이프 공장이 있네. 이제 하산을 좀 하겠습니다. 계단 밑에 넓은 평지가 있네요. 헬기장인가? 여기 팽차우섬 그 등고선이 있는 지도를 못 봐가지고 이거 되게 낮은 줄 알았는데 낮은데요, 그렇게 낮진 않네요. 막판에 조금 힘들었습니다. 야, 여기는 진짜 부산의 그 이기대인가? 거기 비슷하네. 야, 이런 데도 무덤이 많네요. 야, 무덤을 아주 튼튼하게 잘 졌고요. 야, 여기 명당이네, 명당. 아마 후손들이 잘 되지 않을까 싶습니다. 저는 기독교입니다. 여기 또 있어, 여기. 홍콩도 배산 임수라서 뒤에 산이 있고 앞에 바다나 물이 있는 곳이 명당이기 때문에 아까 봤던 것처럼 그런 자리에 무덤이 있네요. 그 홍콩에서는 산에 모기가 많아서 한여름에 쪄 죽는 한이 있더라도 반바지는 안 입는 게 좋습니다. 반바지 입으면은 그 이제 정강이 부분, 발목 부분 엄청 뜯깁니다, 모기한테. 이 모기 새끼들. 진짜 명당 여기. 와. 야. 이 무덤이고요. 여기 앞에 바다. 여기도 무덤. 자, 오늘 날씨는 더웠는데 진짜 오랜만에 되게 재밌게 여기 팽차오 섬 구경을 했고요. 또 조만간 다른 홍콩 영상으로 찾아뵙겠습니다. 부디 조만간 또 뵐게요. 감사합니다. 소재.